އެއްވެސް އިންސާނަކު އޭނާ ނޫން މީހަކު މޮޅުވެ ކުރިއަރަން އެދޭނެ ބަޔަކަށް ވާނީ އޭނާގެ އުފަން ދަރިން. އެ ދަރިންނަކީ ތަޢުލީމީ ގޮތުންނާ އަޚްލާޤީ ގޮތުން ޤާބިލު މޮޅު ބަޔަކަށް ހެދޭތޯ މައިންބަފައިން އެތައް ޤުރުބާނީތަކެއްވޭ. މިގޮތުން ދަރިންގެ ކިޔެވުމަށް ހުރަސް އެޅިދާނެ އެންމެހާ ކަމަކުން އެކުދިން ރައްކާތެރިކުރުމަށް ޚާއްޞަ ސަމާލުކަމެއްދޭ. ފޮތްފަންސޫރު ފަދަ ތަކެތި ހޯދައިދިނުމުން ފެށިގެން ގޮސް ބޮޑު އަގުގަ ޓިއުޝަނަށް ފޮނުވުމަށް ދާންދެން. ކިޔެވުމާ މަތިކޮށް ދަރިން ކޮންމެ އެއްޗެއް ހޯދައިދޭން އެދުނަސް ބައްޕަޔާ މަންމަ ފަސްޖެހުމެއްނެތި އެ އެއްޗެއް ހޯދައިދޭ. ދަރިންނަށް ޢިލްމު އުނގަންނައިދިނުމަށްޓަކާ މިފަދަ ބޮޑެތި ޤުރުބާނީތަކެއް ވަމުންދާ ޙާލު މައިންބަފައިންގެ ހިތުގަ އުފެދޭ ވަރަށް މުހިއްމު ސުވާލެއް އޮވޭ. އެއީ، އަހަރެންގެ ދަރިފުޅު ހިތްއަލި ކުއްޖަކަށް ހަދާނީ ކިހިނެއް ހެއްޔޭ؟ މި ކުރު ރިޕޯޓުގަ މި ހިމަނާލަނީ، ދަރިންގެ ހިތްއަލިކޮށް، އެކުދިންގެ ހިތުދަސްކުރުމުގެ ބާރު ގަދަކުރުމަށް ކުރެވިދާނެ މުހިއްމު ތިން ކަމެއް. އެންމެ ފުރަތަމަ ތިންވަނަ ކަމުން ފަށާނަން. އެއީ، ކުދިންނަށް ކާންދޭ ނާސްތާގަ ވިސްނުމާ ހިތުދަސްކުރުމުގެ ބާރު ގަދަކޮށްދިނުމަށް އެހީތެރިވެދޭ ތަކެތި ހިމެނުން. ތައްޔާރީ ކާނާގެ ބަދަލުގަ ފައިދާކުރަނިވި ޠަބީޢީ ކާނާ ހިމެނުން. އެފަދަ ބައެއް ބާވަތްތަކުގެ ތެރޭގަ ހިކި މޭބިސްކަދުރު ހިމެނޭ. ޠަބީޢީ ޢިލްމުގެ ދަންނަ ބޭކަލެއް ކަމަށްވާ އަލްއިމާމް އައްޒުހުރީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ޙަދީޘް ހިތުދަސްކުރަން ބޭނުން މީހަކު ޒަބީބު، އެބަހީ ހިކި މޭބިސްކަދުރު ކާށޭ. އަދި އިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އިނގުރަކީ ހިތުދަސްކުރުމުގެ ބާރު ގަދަކޮށްދޭ އެއްޗެއް ކަމުގަ ވިދާޅުވެފައިވޭ. މީގެ އިތުރުން މާމުއި، ކަދުރު، ކަޅުދިރި ފަދަ ޠަބީޢީ ތަކެތި ބޭނުންކުރެވިދާނެ. ހިތުދަސްކުރުމުގެ ބާރު ގަދަކޮށް، ދަރިފުޅުގެ ހިތް އަލިކޮށްދޭން އެދޭނަމަ، ދެވަނަ ކަމަކީ، އެކުދިން ލައްވާ ތަކެތި ހިތުދަސްކުރުވާ، އެކުދިންގެ ނަފްސު ހިތުދަސްކުރުވުމަށް ހޭނުވުން. ޚާއްޞަކޮށް ޅައުމުރުގަ ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދިނުން. އެހެނީ، ކުއްޖާގެ ޢުމުރުގެ ފުރަތަމަ 5 އަހަރު ތެރޭގަ ދަސްކުރާ ތަކެތި ހިލައެއްގަ އެއްޗެއް ކަނޑާ ނެގުމުން ހުންނަ ގޮތަށް ހިތުގަ ހަރުލާފަ ހުންނަ ކަމަށް ތަރުބަވީ މާހިރުން ވިދާޅުވޭ. އެއީ، އެ ޢުމުރުގަ އެކުދިންގެ ސިކުނޑި ހުންނާނީ ފިޠުރަތުގެ ސާދާ ކަންމަތީގަ ކަމަށްވާތީ. މި ސަބަބާ ހުރެ ޅައުމުރުފުރާގަ ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދިނުމަށް މުސްލިމުންގެ އިސްވެ ގޮސްފައިވާ ޒަމާންތަކުގެ މުރައްބީން ވަނީ ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާފަ. އެއީ، ބައެއް ކުދިންނަކީ ފިޠުރީ ގޮތުން ހިތުދަސްކުރުމުގެ ބާރު ގަދަ ކުދިންނަށް ވާއިރު، އަނެއްބައި ކުދިންނަކީ އެ ބާރު ދަށް ކުދިން. ވީމާ، މި ފަރަޤު ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޮތީ އެންމެ މުހިއްމު ނުކުތާ. އެއީ، ހިތްއަލި ކުއްޖަކަށް ދަރިފުޅު ހަދަން ބޭނުންނަމަ، އެކުއްޖާގެ ހަށިގަނޑުގަ ހިތް ލެއްވި ޚާލިޤުވަންތަ އިލާހަށް އުރެދެވޭ ކުދިބޮޑު އެންމެހާ ފާފަތަކުން އެކުއްޖާ ދުރުހެލިކުރުވުން. އެއްދުވަހަކު އިމާމް ޝާފިޢީ އެކަލޭގެފާނުގެ އުސްތާޒް އިމާމް އަލް ވަކީޢުގެ އަރިހުގަ ހިތުދަސްކުރުމުގެ ބާރު ދަށްވާތީ ޝަކުވާ ދެންނެވި ހިނދު އުސްތާޒް ދެއްވި ޖަވާބު ޅެންބައިތަކުން ބަޔާންކޮށްދެއްވާފައިވޭ. އިމާމް ޝާފިޢީ ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ހިތުދަސްކުރުމުގެ ބާރު ދަށްކަމާމެދު ވަކީޢުއަށް ޝަކުވާ ކުރީމޭ. އެހިނދު ކުށްފާފަތައް ދޫކޮށްލުމަށް އިރްޝާދު ދެއްވިއޭ. އަދި ވިދާޅުވެ ދެއްވިއޭ، ޢިލްމަކީ ނޫރެކޭ. ފާފަތަކަށް އަރައިގަންނަ މީހަކަށް ﷲ ގެ ނޫރު ޙާޞިލް ކުރާނެ މަގެއް ނުދައްކަވާނެ. އެހެންކަމުން، ތިމާގެ ދަރިފުޅު ހިތްއަލި ކުއްޖަކަށް ހަދަން ބޭނުންނަމަ، ފާފަތަކުން ދުރުހެލިވެފައިވާ ކުއްޖަކަށް އެކުއްޖާ ހަދާށޭ. އެކަން ކުރުމަށް މަންމަޔާ ބައްޕަޔަކީ ﷲ އެންގެވި ގޮތަށް އުޅޭ ދެމަފިރިން ކަމުގަ ވަމާތޯއޭ. ކުރުވާށޭ ހެޔޮ ޢަމަލްތައް.